วัสดีครับพี่น้อง มื้อนี้กะมาพ้อกับต้นกับกรนะครับ มื้อนี้กะเป็นวันที่เท่าใดพี่กร 30 มื้อนี้เป็นวันที่ 30 ตุลานะครับ มื้อนี้กะพายุเริ่มจะออกแล้ว ก็เลยได้มาเก็บเห็ดนะครับ บ่ได้มาแต่เช้า เพราะว่าผมบ่มั่นใจว่าฝนมันสิตกบ่ บัดนี้มาสวยๆ มาแดดมันออกก็เลยมานะครับ วันนี้คนบ่ค่อยหลายนะครับ นี่มาจอดนี่บ่มีรถผู้ใดเลยครับ มีรถผมคันเดียว มีเห็ดเขาเนาะ รถไม่มีเห็ดก็เช่นกัน มาเบิ่งครับว่าสิมีเห็ดบ่เนาะครับมื้อนี้เนาะ ดอกแรกแหกหมานครับ เห็ดดิน เอาไปล้างได้อยู่เด้ วันก่อนก็กินอร่อยอยู่นะ เห็ดขอบไข่คือเกิดอยู่จังซี่เนาะ หยิบมาเลยนะ มันแก่แล้ว เละ โอ้ย มันถืกฝน น่าเสียดายจัง เอาไหม เห็ดขอบไข่ครับพี่น้อง บานเจนเทิน โอ้ย ดอกนี้ก็กำลังงามๆ ครับ กำลังโผล่ดิน เห็ดขอบไข่หัวกะโพ งามๆ ครับ เห็ดดินครับ เห็ดขอบแป้ง เห็ดดินหัวกะโพครับ ดอกนี้ เห็ดละโงกหินครับ เห็ดละโงกพิษครับ กินบ่ได้เด้อครับนี่ ดอกใหญ่งามๆ แต่ว่ามีพิษครับ นี่ครับ พี่น้องเบิ่งครับ เห็ดไอ้นี่ครับ เห็ดขี้เถ้า เกิดเป็นหมู่เลย นี่ อันนี้ใช่ไหม อันนี้ กำลังผุดนั่นแหละ กำลังผุด พรุ่งนี้น่าจะออก เอาวันนี้แหละ ไม่ต้องตัดแบบนั้นน่ะ ตัดฐานมันออก ได้ไหม เนี่ย ตัดตรงนี้มันไว้ก่อน จะเขี่ยออกแบบนี้ สวย สองดอกเลย ติดกัน ดอกนี้สวย สวย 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 มันเกิดอยู่จุ่มเดียวเกือบ 10 ดอกครับนี่ นี่ดอกหนึ่ง ตบท้ายด้วย ละโงก ละโงกอะไร เห็ดขอบไข่ เห็ดขอบไข่มาเกิดอยู่นำหมู่ เอ้า นะครับ มาเกิดอยู่กับหมู่เห็ดขี้เถ้าหั่น นี่เห็ดละโงก พุงหนู เอาของต้น ไหนเห็ดละโงกพี่ เจอแล้ว ไหน พี่เดียว นี่ พุงหมูปะ เห็ดพุงหมู เออ จับ เห็ดพุงหมูครับ สองดอก สองดอก มันเละ มันเละไม่เอา เห็ดดินดอกสวยๆ พี่กรณ์ เห็ดอันนี้หลายๆ ครับพี่น้อง คล้ายๆ เห็ดดินไหมครับ เห็นบ่ครับ แต่ว่ามันสิมีฐาน เนี่ย คือเห็ดละโงกครับ แต่ว่าดอกข้างบนนี่สิคือเห็ดดินเลย เห็นบ่ครับ ดอกข้างบนมันคือเห็ดดิน แต่ว่ามันสิมีไอ้อิหยังก็เขาเอิ้น เป็นห่อฐานมันไหมครับ อันตราย อันตราย หลายคัก อันนี้จั่งแม่นเห็ดดินครับนี่ ได้บ่ทันหลายปานใดนะครับ หัวกะมาเนาะ เห็ดพุงหมูครับพี่น้อง ประมาณสี่ดอกนี่แหละครับ สี่ห้าดอก ดอกเล็กด้วย ห้าดอก เก็บเอา เก็บเอา นั่นสองดอกเลย นั่นดอกใหญ่ หกดอกกัน นั่น นี่ ตรงนี้มีสองดอก จะใช้ได้ดอกเดียวเลย นี่ตรงนี้เน่ายังครับ อันนี้ดอกใหญ่ ยังไม่เน่า ได้อยู่ เอาตัดดินออก เห็ดเขาไข่ โอ้ย เริ่มสิเฒ่าแล้ว เห็ดเขาไข่ขาวครับ ดอกบักอย่างใหญ่เลย ก็เคยเอา เออ มันบานแล้วพี่กรณ์ ว่าดอกมันก็ติดดอกเดียวมาก ดอกใหญ่มันบาน คุณน่ะ ดอกบักอย่างใหญ่ อันนี้ดอกนู้นด้วยเหรอ อันนี้กำลังโผล่ครับ ดอกหนึ่ง อันนี้ดอกที่สามครับ มันอยู่ต่อกันครับ ดอกใหญ่ ๆ ก้านยังแข็งอยู่ เออ เห็ดเขาไข่ขาวกำลังโผล่ครับ ไอ้สองดอกนั่นบ่แม่นนะครับ สองดอกนั่นเห็ดพิษครับ เกิดหลายแฮงครับ นี่เห็ดพิษ เอ้า เห็ดละโงกพะนะ ไอ้กรณ์ว่า มีเห็ดละโงกด้วยต้น ละโงกคือเห็ดนะลาว สำหรับลาวเนาะ ไป เห็ดดินเต็ม เห็ดดินเกิดเยอะ ตกใจ ยืนอยู่ ตก มานำกันกะตื่นกันเนาะ โอ้ย คน อ่ะ ตกใจบัดเดียวได้เห็ดพุงหมู หายตกใจยัง ฮะ เห็ดละโงก ละโงกจริงๆ นะ นั่น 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 ดอกใหญ่ ดอกใหญ่หรือดอกเล็ก ดอกเล็ก อ้าว เมื่อกี้บอกดอกใหญ่ ดอกเล็ก นั่น เดี๋ยวเอา กี่ดอกอะ ดอกเดียว เดียว มีเห็ดหน้าแร่ตรงนั้นดอกหนึ่ง ไหน ข้างหน้าพี่นะ นี่ ใช่เปล่าวะ ว่าเป็นเห็ดพิษ หรือเห็ดดิน เห็ดหน้าแร่ เห็ดดิน โอ้ย เฒ่า บ่ดอก เห็ดปวกไก่น้อยเหรอครับ เต็มเลย แต่ว่าบ่เอามันดอกครับ ยุงมันหลาย บ่ทันเก็บเอามันนะครับ เดี๋ยวสิไปเอาเห็ดอย่างอื่น ก้านบ่ค่อยแข็ง แต่ดอกแข็งๆ อยู่ ดอกนี้จั่งดอกงามครับ เห็ดดิน หลายแต่เห็ดดินครับพี่น้องมื้อนี้ ละโงกไว้ก่อนว่า ละโงกเบิดปี เห็ดเขาไข่ ป่าเห็ดขี้เถ้าอีกแล้วครับ เกิดเป็นกลุ่มเลยเหรอ กี่ดอกนะพี่กัน หนึ่ง สอง สาม สี่ ห้า ห้าดอก ห้าดอกในกลุ่มเดียว ร่วงแล้ว ร่วงไม่เอา เละ แก่ เออ เอาดอกนี้ งามเลยดอกนี้ นู่น ตอนนู้นเละหรือยัง เละไหม ไม่เละ เออ นี่ดอกหนึ่ง เห็ดเกลือนะครับนี่ อ่ะ เห็ดเกลือ แก่ไหม เละ เละก็ไม่เอา เห็ดเกลือครับ อันนี้ป่าเห็ดเกลือได้ป่ะนี่ สามดอก จุ่มนี่มีอยู่สี่ดอกครับ ป่าเห็ดเกลือ กับดอกของหันเป็นดอกแรก อันนี้ดอกสอง นี่ก็นี่ดอกสาม อีกดอกหนึ่ง นั่นแหละ เอาดอกนี้ก่อน เดี๋ยวจะเหยียบ นี่จะเหยียบแล้วนะ ดอกสุดท้าย ดอกที่สี่ เอา มันมีสีไฟเบิด เออ นั่นแหละ ไฟเดียว ก็ได้แกงอยู่เด้อครับ มันเห็นบ่ เละยัง เห็ดขี้เถ้าครับพี่น้อง ว้าว ขี้เถ้าเยอะ ครับ มาฮอดรถแล้วครับ อันนี้ก็สิเดินทางกลับบ้านนะครับ ได้เห็ดบ่หลายดอกครับ มื้อนี้ได้ ไหนเพื่อน ได้พอประมาณ ได้พอแกงนะครับ พอกิน เห็นไหมเอ่ย ครับ ได้ประมาณแกงหนึ่งเนี่ยครับ ได้ประมาณถ้วยสองถ้วยนะครับ พอกิน เดี๋ยวกลับไปเนี่ยสิไปล้างเห็ดต่อนะครับ จั่งค่อยพ้อกันคลิปหน้าเด้อครับ สวัสดีครับ นี่เด้อครับพี่น้อง ฮอดเฮือนแล้วก็เลือกเห็ดแล้วก็ได้ส่ำนี้แหละครับ ก็สิมีเห็ดดิน แล้วก็เห็ดขอไข่บานแหน่กับจูมแหน่ แล้วก็เห็ดพุงหมู อันนี้ก็สิเป็นเห็ดเกลือ กับเห็ดขี้เถ้านะครับ เห็ดขี้เถ้านี่สิได้หลายอยู่ เห็นไหมครับ เดี๋ยวให้เบิ่งทางนี้เนาะ นี่ครับ เห็ดขี้เถ้า เห็ดเกลือ เห็ดดิน เห็ดขอบไข่ครับ นี่ครับ เห็ดพุงหมู แล้วบัดนี้ผมก็สิล้างนะครับ ว่ามันสิได้หลายส่ำใดเนาะ ก็สิเอาไปแกงแล้วก็สิลวกให้ก่อนนำนะครับ สิตำแจ่วซีฟู้ดคือเก่าล่ะครับ นี่ครับ ล้างเสร็จแล้วครับ ก็ได้จานหนึ่ง จานถาดถาด ถาดถาดจานจาน ได้แกงอยู่ดอกครับ แกงหนึ่ง เดี๋ยวสิแบ่งไปลวกให้ก่อนนำ คือจั่งว่าว่าหั่นล่ะครับนี่ ได้แกงถ้วยหนึ่งกับลวกอีกนิดนึงนะครับ เดี๋ยวไปแกงกันเลยนะครับบัดนี้ เกลือด้วยจ้ะ เดี๋ยวจะมันนี่ ว้า เป็นตาแซ่บ ต้นหอมมาใส่เลยพี่ก่อน เป็นตาแซ่บบ่ครับพี่น้อง มาเด้อครับ กินแกงเห็ดเด้อครับ ต้นหอมอันนั้นอะไร เขาเรียกผักชี โอ้ เหรอ จะไปกิน ปวงอีหลีหน่อยก่อนนี่เนาะ ล้นถ้วยซะละ ล้น ล้นไหม น่าจะ ล้นบ่ ล้น ล้นบ่ ไม่ล้นหรอก เทเลย พอดี ว้าว พอดีเลย แซ่บๆ ครับพี่น้อง แกงเห็ดฮ้อนๆ กินกับข้าวสวย